นารีอ่ะมาไปกับจนไม่ใช่สบายบ่จังซี่สบายโอ้รูปนี้มันเป็นว้าวไมครอบครอบ What is that ไมครอบอังเลอเลมอนนั่นมอนนี่ครอบครอบแต่บ่ดังไกลเด้อ๋อกะโอ้กะดังเด้อแหน่จังบ่ได้มีไทมีอ้าบ่สนอวิ่งฮัลโหลฮัลโหลไอ้บักกิตอลว้าวจังยังไม่บ่ฮะตีตีจ้ะตีก็พอสาชื่อชื่อบ่ต่อและพอศึกษาในข้างแน่ discovering พงโรต่อទៀតจ้ะจ้ะออนไลน์ลางมานี่ลางบ่จ๊อสื่อตีโกจ้ะบ่จบบ่ได้บ่ได้บ่สุดท้ายจ๊อจ๊อกินจ๊อกอะไรเด้อเนาะจ้ะจ้ะเอาเอาตัวตีก็เชิญได้บ่สําหรับการได้ได้เหมือนกันแต่ปัดก็รู้เรียนเหมือนแต่บาดสมสู่โปรเซนติกบาดชื่อได้ខ្ញុំឈ្មោះគៀតស៊ីមបងគៀតស៊ីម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 គៀតចាមិនគៀតទេគៀតគៀតតាចាស្មានតែគៀតស៊ីមអាគៀតស៊ីមបងបដូរទៅគៀតឲ្យហេតលីទៀតលេខគៀបហ៎អាលើលើក្រោយតោះថានេះពិបាកពេកបើតាដាក់មកអញ្ចឹងឲ្យខ្ញុំទៅយោមិនចឹងនេះគ្រាន់ហើយស្មានតោះណាបោះសិនជាថ្ងៃក្រោយទៀតកូនឈ្មោះចឹងតដែរកូនយើងណាចាដីឲ្យឈ្មោះតបៀតតបៀតស៊ីមអូតែម៉ែទាំងអើទៅតបៀតគៀបហើយនឹងគៀបហើយមកស៊ីមទៅរត់រត់ខ្លួនបដាយឈ្មោះគៀបស៊ីមកូនឈ្មោះតបៀតស៊ីមចាកូនចាអរគុណនិយាយលេងទេណាយើងវិញចាបាទព្រោះចង់មានអារម្មណ៍ថាយ៉ាងម៉េចទៅសុខចិត្តអត់ឬក៏ភ័យចាបងមានអារម្មណ៍សុខលីភ័យតែម្ដងហ្មងចាសុខភ័យទៀតចាំទៅពោវាលើកទី1សម្រាប់ខ្ញុំក្នុងការឡើងមកលេងទីនេះបងតំឃើញលើកទី1នឹងដែរបងតំឃើញបងដែរឃើញណាយាយតាមបងណាបងមានទៅត្រង់ទៅលើកទី1បងយួយបងធំបានតែមួយដាក់ពាក្យប្រហែលខែដែរហើយបាទអឺ2ខែបងចា2ខែបាទត្រង់ទៅជុំអរគុណច្រើនបាទបងស្រីគៀតគៀតស៊ីនបាទគៀតស៊ីនហើយខ្ញុំស៊ីនបានបងមិនហៅទៅតកូនខ្ញុំស៊ីនស៊ីនបាទហើយទៅចាអត់ទេហើយទៅមានរ៉ោដូចល្អហ្មងបាទគៀបស៊ីមស៊ីតបងមិនគៀបទេអាស៊ីមក៏ស៊ីមដែរស្ដាប់ឈ្មោះហើយមានរ៉ោសបាយហ្មងអាស៊ីមតាពេលច្បាស់ពីលក្ខន្តិកៈហើយណាបាទយល់ច្បាស់ហើយបងអូខេតែនតែនតែនចាអរសុំជួយធ្វើការជ្រើសរើសស្វាទៅទូមួយណាសម្រាប់នេះអូកញ្ញាស៊ីមកំពុងធ្វើការជ្រើសរើសជាមួយនឹងទូដែលគាត់ថាផ្ដោតសំណាងជួយគាត់ខាងនេះអូគាត់ធ្វើដំណើរជាមួយគាត់របស់យើងបានវិញឆ្ងាយโอเคបងស្រីមានមធ្យមមកអ្នកដែរចូលរួមបងនៅខាងមុខនឹង3 4អ្នកដែរបង3 4អ្នកនោះសម្រាប់ភ័យអូតែខាងមុខអង្គុយមានតែកាធេធេដូចស្លាប់ម្ដងហ្នឹងឡើងកម្មវិធីយើងមកម្ដងហើយបងម្ដងហើយរំលឹកឆាកនេះនឹងចាំបានណាយូរហើយយូរហើយចាំតែមកខែ1តាំងខែ1ហ៎គ្នាគេចាំពីខែ1បើយូរអស់យូរឆ្នាំឆ្នាំឆ្នាំនេះបើចង់មួយឆ្នាំទេបើយើងចូលរំលឹកចង់ហ្នឹងឯងណាបាក់ឆាកវិញយើងហ្នឹងឯងផ្អៀងដែរដោយសារតែគាត់ស្រុតពីភៀងដែរចាំមើលគីឡូគាត់មកលើកវិញបាទបងបាញ់គាត់ខ្លាំងខ្លាំងម៉េចឥឡូវកញ្ញាស៊ីមតាពេញចិត្តនៅសិលឹករង្វាន់មួយណាបាទពេញចិត្តមួយណាមែនពេញចិត្តមួយនេះបងខាងលើផ្នែកខាងស្ដាំចាសូមអូនមកខាងនេះវិញចាកញ្ញាគៀតស៊ីមមិនត្រឹមតែឈ្មោះគៀតប៉ុណ្ណោះទេរីឯសំឡេងក៏រៀងគៀបគៀបដែរសំឡេងតបៀតបាញ់មេបងទៅពេលកូនដាក់កូនកាត់មកដាក់អីតបៀតស៊ីមតបៀតស៊ីមតែបងដាក់មកតលាយវិញម្ដងមកតលាយវិញចេះទៅបដាស៊ីមហ៎ឈ្មោះស៊ីមហ៎កូនដាក់ស៊ីនវិញទៅដល់ពេលប្ដីឈ្មោះតបៀតតបៀតស៊ីនចរនរបស់ឈ្មោះគេបងអរគុណច្រើនបាក់ nickname មកពេលសบายទីក៏មានមិនច្រើនចាហើយពេលនេះគឺជាពេលវេលាមួយដែលត្រូវធ្វើឲ្យកញ្ញាស៊ីមទៅទទួលនៅកាហ្វេមួយចាដល់ពេលនេះទាំងអណិតទាំងចង់ឲ្យនៅបន្តទាំងចង់ឮឈ្មោះបិទស៊ីនជាបន្តអរគុណបងតែពេលនេះផ្លាកនេះលក្ខរង្វាន់នេះគឺមិនបានធ្វើឲ្យមិនបានធ្វើឲ្យអូមិនមិនប្រាក់មិនប្រាក់គេគេទៀតឯងខ្មូលខ្មាញ់ជំនួសហ្នឹងអូយបងអើយតែធំបានធ្វើឲ្យចាក់ចេញទេចាស្ដាប់ឲ្យច្បាស់ឥឡូវទឹកប្រាក់ចំណុចក្រង់របស់យើងគឺបងសេទទួលបានចំនួន10ដុល្លារចាបងចាឥឡូវនេះចង់ធ្វើការបដូរទូឬក៏ពេញចិត្តទូដដាដូរទូអត់ដូរដូរអូយឥឡូវចាំមកអូយឥឡូវយកដូរទូមកណាចា
ตู้ไม่นะจ่ออะแข็งไหมเหรอนี่เหรอสำเร็จก็ชุดอะโลอะมวยดิอันนี้เหรอโอเคไอ้ข้างแนวเว้นข้างช่วยข้างของเราเดินไหมกูดมาเยอะแน่บ้างไงข้างไหนบ้างข้างกระเป๋าไปข้างช่วยจ้าจีฉลองผัดกองตอนกองป้อนตีมวยไงบ้านถ้าก่อนมาบ้านแต่ไอ้ปุ๊บไปแต่ไม่ได้แต่ก็จะแต่ก็จะมาเยอะก่อนมาพลาดตะโบงจ้าคือจะเชิญจะไปลองก็บำนองล้างเมาส์จังมันระวังไว้จริงๆไอโฟน5วงไอโฟน5บ้านไอโฟน5มวยสู้สบายจะสลับไปเด้อสบายจะสลับเอาไปจังบ้านยนต์หุ่นไอหมองบ้านหุ่นไอบ่จังเอ๊ะเรียกก็จากชมบากเอาให้วิ่งไปจบบ้านคุณไอ้บ่งโอเคบ้านคุณไอ้ยังจะก็จบบ้านคุณไอ้บ้านคุณไอ้มีในทางเมื่อเคยจะเป็นปีตระบาดบ่งรู้พลานี้เมื่อเคยมาเราจะมาอยู่ช่วงจำเมื่อใช่ปะชิงชีพละมวยแต่เตาเอากระยาตัวบ้านนู้อารมณ์มวยบ้านในทางสงกัดแต่เลยสมปีตคุณไอ้ขลังจ้าจ้าอุ้ยบ่งไม่พายจังบ้านไม่ดังจังบ้านวางเช่นนะบ้านอินเจ้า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 โอเคให้บ้านตุ้งสิงจุนมวยอัดโดบานเต้เป็นนี่คือเมียตาอัดบานเต้คือบ้านอยู่แต่บ้านอัดบานเต้คือบ้านอยู่แต่บ้านมวยปีไปโอ้โหกันยาซิมมากันยาซิมเป็นนี่แต่เป็นจัดหนึ่งสละมวยน่าได้กระทำชิมเหมือนเทลสองสายบอกคนไหนจ้าตัดบอกทีนะแบงค์ไหนบ่ตัวคะแนนบัตรมือได้มือนักชิมาบักชุนมันนี่ฮะจ้าโอเคจ้าโอเคโอเคตัดสุดใจคือแล้วพี่นี่เคยทักกันยาซีมบางจะใจมีคำที่บอกที่ออกจะท้ายตรมสละปีปีตัวใบยานักก็มีสำนักเจียงแต่ก็จะรู้บ่อยเจียงแต่จะรู้ก็บางแต่มาสละสละก็คือก็จะใจแต่หมายแต่ยังกับดึกเนี้ยถ้าเธอเอาสำนักดอกคดีอยู่เจอเอาสำนักถึงอ๋อจะเอาสำนักตัวใบยานักก็มีสำนักต้องทักก่อนครูจะมาดูรอบวันเนี้ยคือก็บางจะรู้กรรมที่รู้บ่อยเจียงนะก็บางบางไฮฟงเพียร์บอกก็แต่ก็รู้พิจารณาคือบางเคยก็ได้นะสละสะอาดไม่สำเร็จผิวหัวไม่กีบไม่เหยียงไอ้ไม่ชั่วบอกก่อนกูเอาสำนักไม่ปันแต่กูเอาสลายเนี่ยในแต่สบายเจ็บไปไหนอ้นแต่ว่าเราจะน้องเธอตามอ่ะอันนี้ยิ่งตาใส่ตื่นมาเธอตายยังแบบโดนยังบึ้งเอาคนมาในกิจการก็จะมีเบี้ยตาพอใส่เมียไปชอบชุดชุดมาสมเชิงสมกุลบ้องขอบคุณนะจำปัวสถานีไมทีวีได้บังการในกรรมทีมมวยประปอนดล้าให้สมกุลดอปุกมาของโอนให้นักมวยแพร่ยมได้บานโมตีนิฟตัวของนายชุดโอ้ยได้สมในจำนวนก็ได้จำนวนกลุ่มใจของนายมาที่วันนี้จ้าบ๊ายบายชุดนี้ลาวาผมโมซันติดเทียนฉลาดแมนเทนฉลาดคนก็ฉลาดบาดอคุณจันทร์การจูรุนวัฒน์ไปกับชนไปกันดีกับดอยชีบาดตระกูลบ่อยยิ่งจ้าบาดอคุณจ้าการปฏิบัติบ่อยยิ่งก็ได้ไปได้เตรียมกรุบเรียบลงแม่ผ่องได้ให้บนหนึ่งกรุบเรียบนี่ช่องก็สมคลานอคุณเราตุเตสนิจนได้จันทร์ได้ไปเรียนในเมืองน้ำไหลตามด้านทุสนาของการปฏิบัติบนปรางปอนดลาผ่องได้บาดก็สมอคุณดาดเนี่ยอภิธรรมทอมกับดอยชีรุ่งสกับทอมดาทัวร์การปฏิบัติบ่อยยิ่งดำเนินการมาหดบนสอบทั้งไงนี่บาดชิมก็สมอคุณดาหางลุ่มสิบเลี่ยมเปียลูกเนี่ยกระจีมันจะไปหรือบอกเยอะจองบานในสิบเพื่อเราสรสอาดสรสังหาเครื่องอลังการเซ็งเซ็งและตอนสมัยสุขภิกษ์มิสเตอร์แมนเป็นอาศัยทานในไกด์สต็อปเดนออกก้นดาวฮาร์ทเฟอร์สอับดันสไตล์บอลนี้ได้จองบานในมุดสรสอาดสุขภิกษ์แบบอับดันสไตล์ได้มีอาศัยทานในครั้งคราวสลายยุคกันโถจ้ะนี่เชื่อมสมออกก้นดาวฮาร์มังกรไปจากบานพัดมุกทศสมัครนี่เชื่อมในรอกรรมวิธีออกก้นดาวเอ็นจีช็อปได้บับดาวที่สิบเพื่อสมัครนี่เชื่อมได้มีอาศัยทานในคราวเปรอะบารมีจีเวงไฮสับดาคราวยึดเชื่อมต่อข้างนี้น้องได้เพียบสบายๆจุดดอลตุลเตสเนียนได้กับโปรไตตุสนา